ติ๊กติ๊ก กี่ตัว โอ้ย จักเป็นอิหยังออกมาแล้วเป็นแบบนี้เนาะ บ่ได้สมบูรณ์ บ่ได้แข็งแรง บ่ก็บ่ออกบ่พร้อมกัน ทำไมล่ะทุกคน เก็บออกไปใส่หมู่มันก่อนบัดนี้ บ่ยังดอกตัวนั้นนะ บ่เข้าใจว่าเป็นหยังต้องเป็นแบบนี้ สิยังบ่เด้คราวนี้ ตัวใดยังกะยัง ตัวบ่ยังกะแล้วแต่ แต่ช่วงนี้น่ะใหญ่เลย ใหญ่ลื่นกันแล้วเนี่ยนี่ ปิ๊บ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  เดี๋ยวน่ะ เป็นขาเปขาเปียอะไรพี่น้อง มันไก่นะ ออกมานะ เอาอันนี้ฟักนะ มันเป็นอะไรวะ มันบ่คือแม่มันฟักหรอ เพราะว่าขังใส่เป็ด เป็ดกะแหบ เดี๋ยวนะ หักเป็ดน่ะ แข็งแรงอยู่นะ หาวอยู่จ้า รอดหรือบ่รอดจ้ะ รอดหรือบ่รอด เป็น 26 ตัวเป็ดขะน้อย ผิว นี่ก็ขาหัก โอ้ย เอ้า เมื่อคืนฝนตกบ่พี่น้องเอ้ย ฮอดก็บ่ฮู้เมื่อ ครับ ฉีดยาอันแก้คัน วานแล้วหลับจนบ่ได้อาบฮอดน้ำ โพดว่าเขานอน เพิ่นมาเพราะว่าเอาน้ำในนี่มี ฝนตก เฮ้อเฮ้อ นอนจนไม่ฮู้เมื่อ นอนหลับปั่นตาย มันกี่หน่วยเลยอันนี้นะ 2 4 6 8 9 4 6 8 11 21 หน่วย 22 หน่วย หิวละไก่ข่อย มันก็เป็ดกับไก่แล้วก็สิโมบุญผูกแขนอีกแล้ว หลานสาวตุยๆ เอาผัว เอาผัวอีกแล้วพี่น้องเอ้ย หลานสาวคนไหนเหรอ หลานสาวคนตัวน้อยๆ น่ะ ชื่อคำน่ะ บ่แม่นน้องละมอนนะ เป็นลูกของเอื้อยเพิ่นผู้ทิศ ทิศกับตุยๆ นั่นแหละพี่น้อง อันสองสาวนี่กะ อันฟักนำกันตลอดจ้ะ จะว่าฮักกันสาวฝาแฝดคือสิแม่น ฟักนำกันตลอด เป็ดเลือกไก่ เขายังทดสอบพี่น้องเบิ่ง เหลือข้าวประมาณนี้จ้ะ อันนี้เปิดไว้เขาสิมาเอาข้าวไปสี ข้าวฮอด 20-30 สอบบ่เนี่ย กุ้มกินบ่เนาะ กุ้มกินบ่เนาะ ในถ้าฝนตกมาแล้วเดินบ้านนี่หญ้าเกิดขึ้น เขียวขจี อาหารก็ซื้อแป๊บเดียวเบิดอีกแล้ว อาหารกับแพง จังหวัด โอ้ย โจสะกอนงูกะ อาหารน่ะขึ้นกระสอบละ 40 บาท พี่น้องเอ้ย โพดโพ อาหารลาวได้นี่ อาหารไทยนี่แฮงกะสิแพง ทางลาวนี่นะ ขนาดอาหารลาวยังขึ้นสอบละ 40 บาทนะ สมข้าวเปลือกจ้า โอ้ย เปิดเพลง โอ้ หัวท้องอยู่อยาก เข้า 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 ไป เข้าไป มาพี่ จือ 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 จือลูก เข้ามา เข้ามา ฮะ ยังบ่พากันเข้ามาอยู่เสมอกัน เข้ามาแม่ เข้ามาแม่ มา เข้ามา เข้ามา ฉีดยาแก้คันสองเข็ม นอนปานตายจนฮู้เมื่อว่าฝนตก โพดโพข่อยพี่น้องเอ้ย แต่ว่าหายคันบ่ ยังจ้ะ ยังคันอยู่ มันยังบ่เซาเลย สิไปฉีดอยู่หม่องอันยายนี่ ไปฉีดอยู่บ้านน้องห้อยปัง บ้านนั้นน้ำลุงผมพี่น้องเอ้ย หม่องอำมาลาไปใส่ยาใส่เยอะนั่นนั่นแหละ เพิ่นเป็นแพทย์ แพทย์เก่าอันนะ คล้ายๆว่าแพทย์ทหารสมัยตะกี้เลยพี่น้อง มึงนะ น้อยๆ แต่เอามาเข่าวันใหญ่ว่าท่านหมู่ แล่นไปนำหมู่ลิบๆ ได้พี่น้องเอ้ย ตื่นเช้ามาก็เกลือเป็ดเกลือไก่ โอ้ย มีความสุข อีกประมาณ 2 เดือน เพราะว่าไก่นี่ใช้เวลาเลยพี่น้องเอ้ย เป็ดนี่แป๊บเดียวมันก็ใหญ่คลอนคลอนขึ้นรถ ไก่นี่ต้องใช้เวลาหน่อยนะคะ กระต่ายนำอยู่พี่น้องเอ้ย ตัวใดที่มันตาตูบตาโปมันบ่เซาล่ะเนาะ กระต่ายนำเนี่ย มันบ่ได้ขึ้นมาเมิดได้นี่นะ เหลืออยู่ประมาณ 60 เกือบ 70 นี่แหละ เฉพาะที่อันเอาขึ้นมาขุนเลี้ยงอยู่นั่นเองนะ ตายนำค่ะ ส่วนพวกนั่นน่ะ มันใหญ่แล้วซ้ำนี่ล่ะ พอขายแล้วล่ะ ได้นะพี่น้อง สามสี่ตัวนี่นะ เพราะว่ามันเป็นไก่แม่ มันบ่แม่นพันธุ์โอก มันเป็นพันธุ์ไก่แจ้ ไก่ลาด ก็ได้อยู่ประมาณตัวละโล ตัวละ 100 บาทซ้ำนี่นะพี่น้องเอ้ย เพราะว่ากิโลละ 100 เด้ ไก่แถวบ้านเจซีกิโลละ 100 บาทจ้า ถามมันเอ้ยเต้าแล้วเมื่อวานเนี่ยเพิ่นว่าไก่ยังอยู่ พอดีเอาของเบาน้ำซะก่อน เพราะว่าเพิ่นรับซื้อพวกขายคู่มื้อเด้ เอาของเบาน้ำซะก่อน พอได้แยงพี่น้องเอ้ย บ่มีหมูก็มีเป็ดมีไก่ แล้วก็ได้แยงไก่ แล้วก็โอ้ย มีความสุขเด้ อันน่ะขาหักน่ะ ไก่ใหญ่เตะ คือก็มีสองงานจ้า มื้อนี้สองงาน มื้อนี้ผู้รถหมูเขาก็แล่นซื้อหมูช่วงนี้นะ คันผู้ใดมีหมูขายนะ โอ้ย ค่อยๆ โจ๊ะซะก่อนจ้า ผู้ละ คันสิลงก็เลื่อนตุลา ฮอดตรุษจีนแล้วก็พอดีได้ขายตรุษจีน สิเอาช่วงนี้ซะ สิบ่ขึ้นบ่ ตอนเช้านี่ก็เติมพลังกัน สิไปโม้บุญบ้านน้าสาวบ่าวเอื้อก่อนพี่น้องเอ้ย แล้วก็สิเลยไปบ้านนาหว้า งานผูกแขน ผูกแขนน้อยดอก หลานสาวตุ้ยๆ สาวอันน้องคำอะน่ะพี่น้องเอ้ย ผู้น้อยๆ จ้อยๆ นั่นจ้ะ จักอายุจักปีแหละ 15 16 ปีนี่ละมั้ง หรือใด ฮอดละบ่ เด็กน้อยบ้า ฝั่งลาวเนี่ย 14 15 16 นี่คือเอาผัวแล้วจ้าพี่น้อง คันว่า 20 ปีขึ้นไปแล้วคือเฒ่าแล้วจ้า อยากเลยไวว่าซั่นซะ คือหลานสาวข่อยนี่แหละ 24 23 24 ปีแล้ว อยากเลยไวแล้วจ้า คือว่าเป็นสาวแก่เลยได้พี่น้องเอ้ย ส่ำนี้นะ 14 15 เนี่ยเป็นสาวส่ำน้อยนี่ กำลังหมาน โอ้ย ข้อยเบื่อไก่น้อย ข้อยสิรอดสิบ่ติ มันจะรอดไหม อยู่กับเป็ด เฉพาะที่อันแม่เลี้ยงเองก็สี่ห้าแม่ พี่น้องเอ้ย แม่ละห้าหกโต หลายแต่นางแต้นั่นแหละ ประมาณ 10 กว่าโต ลูกนาง โอ๊ย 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 กิน กิน กินกับผสมข้าวเปลือกนะจ๊ะ เฮ้ย เอฟซีแนะนำเข้ามาว่า ต้องกิน ให้ไปกินผสมข้าวเปลือก แต่ว่าที่ผ่านมากับผสมข้าวเปลือกตลอดนะพี่น้อง ข้าวเปลือกกันเกลือไก่เนี่ยก็ โอ้ เบิด 10 เป็น 10 10 สอบเลยได้ 10 กว่าสอบได้ ขนาดกินกับผสมกับอาหาร รอบนี้อาหารนี่ก็เบิดสอบหนึ่ง เฮาก็เบิดสอบหนึ่ง เฉพาะพวกนี้ขึ้นมานี่ สอบที่สองกำลังสิเบิด ก็ถือว่าบ่เปลืองส่ำหมูดอกเนาะพี่น้อง เพราะว่ามันไก่มันก็กินบ่ได้หลายปานนั้น แล้วก็เฮาก็ปล่อยมันไปหากินเองนำ เสียงยังอวบหนายังบ่ทันได้ล้างพี่น้องเอ้ย เก็บไว้เป็นตามคลิปหน้าตอนสวยๆ แล้วกันพี่น้องเอ้ย สิไปเบิ่งงานแต่งเอ้ย สิไปซอยดอง ผูกแขน ว่าซั่นซะ แล้วเพิ่นก็ผูกแขนน้อยซื่อๆ ดอก บ่ทันได้ว่าจัดงานแต่งงานตึงหรอก คล้ายๆ ขอสู่อยู่นั่นแหละ ขอสู่ขอส่ง เอาหมูน้อยมาอันครอบ มาบอกมาครอบ ฮีตครอบคองไปซื่อๆ น่าจะประมาณนี้นะเนาะ นี่ตามคลิปหน้าว่าเป็นไร จะบ่าวจะสาวเป็นจังใด ไปเบิ่งค่ะ เพราะว่าหลานสาวตุ้ยๆ หลานเลอะเทอะหลายเนาะ เพราะว่าพี่น้องเพิ่นหลาย ก็สิหลานหลายแน่เนาะ ตามคลิปหน้าพี่น้อง สวัสดีค่ะ